దీనిలోకి మనకు కావాల్సిన ఇంగ్రీడియంట్స్ మోస్ట్లీ మన ఇంట్లోనే ఉంటాయి. అదేంటంటే క్యారెట్, ఒక కోడిగుడ్డు, కొంచెం పాలు లేదా మజ్జిగ తీసుకోవచ్చు. కానీ దీనివల్ల కొంచెం పులుపు వస్తుంది. కావాలంటే వేయండి, లేకపోతే స్కిప్ చేసేయండి. కొంచెం పంచదార ఎందుకంటే స్వీట్గా చేద్దాం అనుకున్నాను కాబట్టి పంచదార తీసుకున్నాను. నేను ఇన్స్టెంట్ ఈస్ట్ తీసుకున్నాను, అంటే మనం మా పిండి కలుపుకునేటప్పుడే యూజ్ చేసేది. ప్లస్ చపాతీ పిండి, అదే గోధుమ పిండి తీసుకున్నాను అనమాట. ఫస్ట్ క్యారెట్ని చక్కగా కడుక్కొని తొక్క తీసేసేదాన్ని మనం మిక్సీలో వేసుకొని, పాలు లేదా పెరుగు వద్దనుకునే వాళ్ళు స్కిప్ చేసుకొని నీళ్లు పోసుకొని కొంచెం జ్యూస్ వచ్చేటట్టు మెత్తగా గ్రైండ్ చేసేదాన్ని మనం జ్యూస్ తీయాలి. ఎందుకంటే క్యారెట్ బన్స్ కాబట్టి మనం క్యారెట్ వాడుతున్నాం అన్నమాట. చాలా బాగుంటాయండి. ఎస్పెషల్లీ లాక్డౌన్ టైంలో మనకి పిల్లలకి ఈవినింగ్ స్నాక్స్ లాగా పెట్టచ్చు, లేదా మనకు కూడా ఒక వెరైటీ బ్రేక్ఫాస్ట్ రెసిపీలా ఉంటుంది, లేదా ఈవినింగ్ స్నాక్స్ లాగా ఉంటుంది. బ్రెడ్ దొరకకపోతే మనం ఇలా కూడా ఇంట్లో బ్రెడ్ చేసుకోవచ్చు. నార్మల్గా బయట మైదాతో చేస్తారు, మనం చపాతీ పిండితో చేస్తున్నాం కాబట్టి, ప్లస్ మనమే సొంతంగా చేసుకుంటున్నాం కాబట్టి, మనం ఎంత శ్రద్ధగా దీన్ని చేసుకుంటున్నాం కాబట్టి మన పిల్లలందరికీ ధైర్యంగా పెట్టుకోవచ్చు అనమాట. మన క్యారెట్ జ్యూస్ రెడీ అయిపోయింది. దీనిలోకి నేను పంచదార వేస్తున్నాను. ఎప్పుడు గుర్తుపెట్టుకోవాల్సింది, ఈస్ట్ వేసి దాని ఫెర్మెంటేషన్కి బాగా అవ్వాలి అంటే దానిలో పంచదార అవసరం అనమాట. నేను ఈస్ట్ వేసాను. ఈస్ట్ ఒక 1 టీ స్పూన్ ఈస్ట్ వేసుకోండి. నేను అరకప్పు చపాతీ పిండి తీసుకున్నాను, గోధుమ పిండి. తర్వాత దీన్ని కలుపుకున్నాక ఒక 2 నిమిషాల తర్వాత ఇన్స్టెంట్ ఈస్ట్ అంటే అప్పుడే వాడేసుకోవచ్చు అనమాట. లేదు మామూలుగా దొరికే ఈస్ట్ అయితే మనం ఒక గోరువెచ్చని నీళ్ళల్లో కొంచెం పంచదార వేసి అది చక్కగా కరిగిన తర్వాత ఈస్ట్ వేసి దగ్గర ఒక 15-20 నిమిషాలు ఉంచేస్తే అప్పుడు అది ఉబ్బిన తర్వాత అప్పుడు ఆ నీళ్ళని మనం గోధుమ పిండిలో వేసి కలుపుకోవాల్సి ఉంటుంది. అలా దొరికితే అలా చేసుకోండి. ఇన్స్టెంట్ దొరికితే ఇలా అన్నీ కలిపేసుకొని వేసేసుకోవచ్చు. ఇప్పుడు మనం దీనిలోకి ఒక కోడిగుడ్డు వేస్తున్నాం అన్నమాట. ఈస్ట్ ఆల్రెడీ చక్కగా బబుల్స్ వస్తుంది. కోడిగుడ్డు వేసిన తర్వాత కొట్టేసి ఫుల్ కోడిగుడ్డు వాడాను నేను, ఎల్లో ఏమీ సపరేట్ చేయలేదన్నమాట. తర్వాత బాగా కలపండి కోడిగుడ్డు అంతా దానిలో కలవటానికి. ప్లస్ దీన్ని నేను మా పాప కోసం కొంచెం స్వీట్గా ఉండాలని చెప్పి నేను పంచదార యాడ్ చేశాను. మీకు అక్కర్లేకపోతే పంచదార స్కిప్ చేసుకొని కొంచెం ఉప్పు వేసుకొని నార్మల్ బన్స్లో కూడా చేసుకోవచ్చు. తర్వాత కొంచెంగా మన గోధుమ పిండిని యాడ్ చేసుకుంటూ మనం దీన్ని ముద్దలా చేసుకోవచ్చు. మరీ అంత ముద్దలా రాదని, మనం పెద్ద క్యారెట్ తీసుకుంటే క్యారెట్లోని జ్యూస్ ఎక్కువ ఉంటుంది కాబట్టి నీళ్ళగా ఉంటుంది. దాన్ని బట్టి మీరు పిండిని ఈస్ట్ని ఎక్కువ యాడ్ చేసుకోవాల్సి ఉంటుంది. లేదు ఇంకా నేను తీసుకున్నది ఒక చిన్న సైజు క్యారెట్ అన్నమాట, నాకు సరిపోయింది పిండికి. లేదు మీకు ఇంకా కొంచెం ఎక్కువ జ్యూస్ వచ్చింది అంటే కొంచెం పిండి ఎక్కువ పడుతుంది. ఈస్ట్ కూడా ఒక చిటికెడంత ఎక్కువ వేసుకోండి, ఎందుకంటే మీ ఈస్ట్ తగినంత లేకపోతే బన్స్ చక్కగా పొంగవు. ప్లస్ దీనిలోకి నేను కొంచెం నెయ్యి వేసుకున్నాను. మీరు ఒక టేబుల్ స్పూనో లేదా 1/2 టేబుల్ స్పూన్ నెయ్యి కూడా వేసుకోవచ్చు. ఇడ్లీ పాత్రలోకి పిండిని ట్రాన్స్ఫర్ చేసుకున్న తర్వాత ఒక్క అరగంట దీన్ని అలానే వదిలేసి ఆ తర్వాత మీరు కుక్కర్లో పెట్టి లేదా మన ఇడ్లీ పాత్రలో పెట్టి స్టీమ్ కానీ పట్టించుకున్నారంటే చాలా ఫ్లఫీగా వస్తాయి మీ బన్స్.
మీరు ఇలా సెకండ్ చెప్పినట్టు చేయండి, చాలా బాగుంటుంది. నేను డైరెక్ట్గా పెట్టేశాను. దీనిలో ఇడ్లీ పాత్రలో పెట్టుకొని ఒక అరగంట తర్వాత లేదా ఒక 15 to 20 నిమిషాల తర్వాత మీరు స్టీమ్లో పెట్టుకోండి, చాలా బాగుంటాయి. ఇలా నేను అన్నీ పెట్టుకున్నాను. మీరు ఎలా అన్నా వేయండి, దానికి షేప్ కానీ ఏమీ అవసరం లేదు, చక్కగా పొంగు వస్తాయి. అవి చాలా ఈజీ. మీకు జస్ట్ ఈస్ట్ కూడా మీకు ఇన్స్టెంట్ ఈస్ట్ అనేది ఉంటే మీరు డైరెక్ట్గా చేసేసుకోవచ్చు అనమాట. జస్ట్ పొద్దున కలిపేసి పెట్టుకున్నారంటే లేదా మధ్యాహ్నం వంటంతా అయిపోయాక అందరూ భోజనం చేసేసిన తర్వాత కలిపేసి పెట్టుకున్నారంటే ఈవినింగ్ కల్లా మీకు అద్దరిపోయే బన్స్ రెడీ అయిపోతాయి. చికెన్ కర్రీతో తింటే చాలా బాగుంటుంది. తప్పకుండా ట్రై చేసి చూడండి. మీ ఒపీనియన్స్ అన్ని కమెంట్ బాక్స్లో నాకు కింద తెలపండి. మీ అందరి కమెంట్స్ కోసం వెయిట్ చేస్తాను. ఈ రెసిపీ ఇప్పటివరకు ఎవరు చూపించలేదు, అందరు తప్పకుండా ట్రై చేయాలి. ఎస్, నేను ముందు చెప్పినట్టు దీనిలో నేను చాక్లెట్ పెట్టుకున్నాను. మీ దగ్గర ఏం లేకపోతే జస్ట్ సాల్ట్ బన్స్లా కూడా మీరు చేసుకోవచ్చు. పంచదారకి బదులు నేను ఉప్పు వేస్తాను అంటే ఫస్ట్లో మనం ఈస్ట్ వేసినప్పుడు పంచదార కంపల్సరీ వేయాలి. ఆ తర్వాత నేను వేసింది ఎక్స్ట్రా పంచదార, అది కొంచెం తీపి రావడం కోసం. కానీ స్టార్టింగ్లో మాత్రం ఈస్ట్ వేసినప్పుడు పంచదార ఉండాలి, ఎందుకంటే ఈస్ట్ అనేది ఆ పంచదారను తినేసి ఫెర్మెంటేషన్కి మనకి సహాయపడుతుంది అనమాట. ఎస్, తర్వాత ఇంకొక చిట్కా ఏంటి అంటే ఇవి స్టీమ్డ్ బన్స్ కదండి. మనము ఈ ఇడ్లీ పాత్రలో పెట్టి స్టీమ్ చేసుకుంటున్నప్పుడు ఆవిరి అనేది పైకి వస్తుంది. ఆ ఆవిరి మళ్ళీ మన బన్స్ మీద పడిపోతే మెత్తగా అయిపోతాయి అన్నమాట. అలా కాకుండా ఉండటానికి ఏం చేయాలి అంటే మన ఇడ్లీ పాత్రలో ఈ ఇడ్లీ తట్టలను పెట్టేసిన తర్వాత దానిపైన ఒక కాటన్ క్లాత్ కానీ ఏదైనా ఒక గుడ్డతో కొంచెం క్లోజ్ చేసిన తర్వాత మూత పెట్టండి. మూత టైట్గా పెట్టకపోయినా పర్వాలేదు, కుక్కర్ అంటే కుక్కర్ క్లోజ్ అవ్వకపోయినా పర్వాలేదు, మనకేం విజిల్ రావక్కర్లేదు, ఏమక్కర్లేదు, ఆవిరిలో ఉడికితే సరిపోతుంది. సో దానికోసం ఒక గుడ్డ పెడితే ఏమవుతుందంటే ఆ వచ్చే ఆవిరంతా లేదా తేమ అయిపోయే తడి అంతా ఆ గుడ్డ పీల్చేసుకొని మన బన్స్ పైన వాటర్ పడకుండా కాపాడుతుంది అనమాట. ఇది మాత్రం మర్చిపోవద్దు, ఇది చాలా ఇంపార్టెంట్. ఇప్పుడు చూడండి, నేను స్టీమ్కి పెట్టాను. ఒక 15-20 minutes మ్యాక్సిమం సరిపోతుంది. నా కుక్కర్ చూసారా క్లోజ్ అవ్వలేదు, అయినా నేను అలానే వదిలేసాను. విజిల్ పెట్టాల్సిన అవసరం లేదు, మనకు విజిల్ రాదు, పెట్టినా రాదు, పెట్టకపోయినా రాదు, అందుకని నో ప్రాబ్లం. ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు ఎవరైనా ఉంటే ప్లీజ్ సబ్స్క్రైబ్. అయిపోయింది. మనం ఇప్పుడు మన కుక్కర్ చూసారా ఎంత నీళ్ళు ఉన్నాయి అందులో, ఆ నీళ్ళన్నీ దానిపైన పడిపోతే మెత్తగా అయిపోయి ఉండేది. ప్లస్ ఆ గుడ్డ కూడా చాలా తడిగా ఉందన్నమాట, ఎందుకంటే స్టీమ్ పట్టింది కాబట్టి, లేకపోతే అవన్నీ ఇప్పుడు మన బన్స్లో పడిపోయి ఉండేవి. నేను పిండి ఈవెన్గా వేయలేదు కాబట్టి అన్ని డిఫరెంట్ షేప్స్ వచ్చాయి. మీరు కానీ చక్కగా ఈవెన్గా పెట్టుకుంటే, కానీ అందరికి ఇంకొకసారి కూడా గుర్తు చేస్తున్నాను, ఇది ట్రై చేసేటప్పుడు ఇడ్లీ పాత్రలో అయినా కానీ ట్రేలో అయినా కానీ ఈ బ్యాటర్ని వేసిన తర్వాత స్టీమ్కి పెట్టే ముందు ఒక 15-20 నిమిషాలు సైడ్కి పెట్టండి. ఇప్పుడు చక్కగా పొంగుతుంది. పొంగిన తర్వాత మీరు స్టీమ్ చేయించుకుంటే ఇంకా ఫ్లఫీగా వస్తాయి మీ బన్స్. తప్పకుండా మీ ఒపీనియన్స్ అన్నీ, రెసిపీ ఎలా ఉంది అనేది కింద కమెంట్ బాక్స్లో తెలపండి. మీకు ఇంకా ఏమైనా వెరైటీస్ తెలుసుకోవాలి, కేరళ వెరైటీస్ ఏమైనా తెలుసుకోవాలి అని ఉంటే తప్పకుండా కింద కమెంట్ బాక్స్లో తెలపండి, చేస్తాను. ప్లస్ నా ఫ్రెండ్ ఒకరు అడిగారు, వాళ్ళకి పాలప్పం అనే వెరైటీ చూపించమని, అది కూడా త్వరలోనే చూపిస్తాను. చికెన్ స్టూ ఇలాంటి వెరైటీస్ అన్నీ చూపిస్తాను మీ అందరికీ, మీ అందరితో షేర్ చేసుకుంటాను. సో నేను మీ అందరితో షేర్ చేసుకున్నట్టే మీ అందరూ కూడా నా ఈ చిన్న ప్రయత్నాన్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకుంటే ఈ ఛానల్ అందరిలోకి రీచ్ అవుతుంది, నా కష్టం ఫలిస్తుంది. అందరూ షేర్ చేస్తారనుకుంటున్నాను. తప్పకుండా వీడియోని లైక్ చేయండి, లైక్ చేస్తేనే అందరికీ నోటిఫికేషన్స్ వెళ్తాయి. కమెంట్ చేయండి మీ అభిప్రాయాల్ని, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దండి. ఇప్పటికి కూడా చాలామంది సబ్స్క్రైబ్ చేసుకోలేదు కానీ వీడియో చూస్తున్నారు. వీడియో చూసుకుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, డిసప్పాయింట్ చేయను. మంచి మంచి వీడియోస్తో మళ్ళీ మేము ముందుకు వస్తాం. కానీ సబ్స్క్రిప్షన్ మర్చిపోవద్దు, దాని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోవద్దు, అప్పుడే మీకు నోటిఫికేషన్స్ వస్తాయి. నోటిఫికేషన్స్ అందరికీ రావట్లేదు అనుకుంటున్నాను, ఎందుకంటే నా వీడియో అనాలిసిస్లో నాకు తెలుస్తుంది, అందుకని తప్పకుండా క్లిక్ చేయండి. అంటే మన చాక్లెట్ స్టఫ్డ్ బన్స్, క్యారెట్ బన్స్ రెడీ. హెల్దీ బన్స్, ఎందుకంటే దీనిలో మన క్యారెట్ ఉండి గోధుమ పిండి వాడాము, మైదా లేదు, ఇంట్లోనే చేసుకుంటున్నాము. ప్లస్ స్టీమ్ చేసాము, మనం బేకింగ్ కానీ ఫ్రైయింగ్ కానీ ఏమీ చేయలేదు, ఉడికించాము. చాలా హెల్తీ ఫుడ్ ఇది, అందరూ తప్పకుండా ట్రై చేయండి. దీన్ని స్నాక్ లాగా తీసుకోవచ్చు, బ్రేక్ఫాస్ట్ లాగా తినచ్చు. ప్లస్ మనం స్వీట్గా అంటే స్వీట్గా చేసుకోవచ్చు, వద్దు సాల్ట్ అంటే సాల్టీగా చేసుకోవచ్చు, క్యారెట్ వేస్ట్ చేసుకోవచ్చు, బీట్రూట్ వేస్ట్ చేసుకోవచ్చు, ఇలా రకరకాలుగా వండుకోవచ్చు ఒకటే రెసిపీని. సో ఈ రెసిపీ మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే అందరూ తప్పకుండా వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో అండ్ కీప్ సపోర్టింగ్, కీప్ షేరింగ్ అండ్ ఈ వర్క్ అందరికీ వెళ్ళేటట్టు చూడండి. ఇంకొక ముఖ్యమైన విషయం ఏంటంటే చికెన్ కర్రీతో కానీ మటన్ కర్రీతో కానీ ట్రై చేయండి.